모르게 나조차도 모르게 자라나고 있던 거예요. 엄마가 그럴 거라는 거 충분히 예상했는데. 막상 부딪히니까 생각보다 힘드네요. 그래도 생각보다 잘 버텨졌어요. 완전 전의상실이면 어떡하나 걱정했는데. 간당간당이에요. 누구라도 한마디 보태면 바로 방전되기 직전. 안 되겠다. 충전하지. 내 손을 잡아줘요. 날 혼자 두지 말아요. 사랑해요. 오늘 밤 곁에 있어 주변. 나는 다시 괜찮을 것 같아요. 내 손을 잡아줘요. 바로 밤 곁에 있어. 프라이데이. 다음 영상에서 만나요.